나 지금 밤중 전에 간식 먹었는데 왜 또 줘요? 엄마 얘 표정 봐 키위 엄청 생기나봐 표정 봐 아 그래? 지우도 입에는 시나? 우리 입에는 엄청 단디 시지? 단데 지우야 한 번 더 먹어봐 오이 귀여워 괜찮아? 그래도 맛있나 봐 단가 봐 먹네 우리 키위도 먹고 다 컸어? 아들 다 컸어 다 컸어? 아들 다 컸어? 다 컸어? 다 컸어? 다 컸어? 다 컸어? 다 컸어? 귀여워 다 컸어? 응 너 이거 잘 키운다 아니야 그 키가 그냥 알아서 떠도 크는 거야 아니 살짝 반짝하면 미용기가 잘 하네 그래? 응 비닐로 아들 아들 맛이 괜찮아? 조금 더 줘봐 잘 먹네 아들 역시 단 게 좋지? 세상에 단 게 제일 좋아요 단 게 좋지 엄마도 단 게 좋아 엄마가 덩어리 큰 거 줘볼게 먹어봐 씹어서 씹어서 엄마 얘 요새 씹어 먹어 봐 이렇게 큰 거 줄게 너무 크냐? 입에 들어 씨까지 주냐? 아니 씨 빼고 씨 빼고 이빨아 아 해봐 씹어 먹지 씹어 먹지 어 요새 덩어리 이렇게 줘도 잇몸으로 다 씹어 먹어 응 이빨도 네 개나 했다고요 자 이거 마지막 응 이거까지만 먹자 너무 많이 먹는다 오늘 과일 엄청 많이 먹네 응 안 돼 가만 응 들어가 가면 안 된다고 응 응 팔씩 먹으려고 못 봤어 아니 그냥 잘라봤는데 응 이거 안 먹어? 할머니 먹어? 먹어도 돼? 끝 이제 그만 먹자 너무 단 거 많이 먹었다 응 아 맛있다 아 맛있다 아 맛있다 어때 팔목이야 고맙다 고맙다